मॉर्निंग स्टूडेंट्स, हाउ आर यू? वर्क लनी फिनिश चेस्तुन्नारम्मा? बा एंजॉय चेस्तुन्नारा? ओके, प्रीवियस क्लासेस लो मनं वर्णमाला नेर्चुकुन्नाम, मात्राये नेर्चुकुन्नाम, बारकड़ी नेर्चुकुन्नाम एंड इंका अन्नी प्राक्टिस चेशारा मीरन्नी? अभी डेली वन टाइम रफ बुक लो प्राक्टिस चेयंडी। इप्पुडु मनकि जरिगेदी रिविजने कदा, मीरु फेयर नोट्स लोनु टेक्स्ट बुक लो एमी रायद्दु। ऑलरेडी अयिपोयिन क्लासेस नि मल्ली रिवाइज चेसुकुंटाम काबट्टि मीरु फेयर नोट्स टेक्स्ट बुक टच चेयद्दु। रफ बुक रायना ओके ना। सो इपे नेक्स्ट दो वर्ण वाले अमात्रिक शब्द मन ना टू लेटर्स तो फॉर्म अये वर्ड्स ने अलग टू लेटर्स तो फॉर्म अये वर्ड्स तो फॉर्म अये सेंटेंसेस मन ने अंदर अभ्यास अंत एक्सरसाइज पार्ट उ कदम्मा टू लेटर्स तो फॉर्म अये वाटो। सो आ रोज मैं इच्छा अभ्यास अंत एक्सरसाइज फिल चेयाली एग्जाम इस्तारो मन एला फिल चेयाली नेर्चुकुंदाम। भी पेज नंबर 8 टेक्स्ट बुक ओपन चेयडम्मा आलरेडी फिल मल्ली एम चेयद्दु मिस्टेक उंटे एमन्ना इरेजर तो रब चेसि करेक्ट चेसुकोंडि। ओकसारि चूडंडि पेज नंबर 8 ओपन चेयंडि। ओके फस्ट पेज स्टार्टिंग लो मनकि फस्ट अभ्यास फस्ट फस्ट रोम इच्छारो चुद फस्ट स्लांक इच्छा अंत इक मन फील चेयर इक मन की कोई क्लूज क्लूज बॉक्स इच्छा गा घा टा पा ना कोई लेटर्स इच्छा इक मिस्ना लेटर्स टू लेटर्स फॉर्म वर्ड्स रहा कदा ओके ब्लांक अन्ट नेक्स्ट लेटर इच्छा ब्लांक लेटर इच्छा ब्लांक लेटर ब्लांक ब्लांक लेटर ब्लांक लेटर ఇక్కడ ఇచ్చిన లెటర్స్ లో మనం కరెక్ట్ లెటర్ ఇక్కడ ఏదైతే సూట్ అవుతదో ఆ లెటర్ తీసుకొని ఇక్కడ మనం రాయాలి ఓకేనా ఫస్ట్ కా కా ఆఫ్టర్ ఏ ఏ లెటర్ ఇక్కడ మనం పెడితే మనకి వర్డ్ కరెక్ట్ వర్డ్ ఫామ్ అవుతదో అది చూస్ చేసుకోవాలమ్మా ఓకేనా మీకు ఆల్్రెడీ ఇది ఫిల్ చేసేసాము మీరు వినండి రివిజన్ క్లాస్ కాబట్టి వినండి ఓకేనా తర్వాత మీరు రఫ్ బుక్ లో ఒకసారి ప్రాక్టీస్ చేయండి ఓకేనా చూడండి ఇప్పుడు కా కా తర్వాత ఏంటిదమ్మా ला ఆల్్రెడీ వాళ్ళు మనకి ఒక ఎగ్జాంపుల్ ఇచ్చారు కా లా కై వర్డ్ ఎలా ఫామ్ చేయాలనేది నెక్స్ట్ జా జా తర్వాత ఈ ఇచ్చిన బాక్స్ లో ఏ లెటర్ చూస్ చేసుకోవాలో మనం కరెక్ట్ లెటర్ చూస్ చేసుకుంటే మనకి ఇక్కడ వర్డ్ ఫామ్ అవుతుంది జా గా జగ్ జా ఇచ్చారు ఇక్కడ ఉన్న గా సెట్ చేసుకుందాం మనం ఇక్కడ జా గా జగ్ నెక్స్ట్ పా తర్వాత బ్లాంక్ ఇచ్చారు పా ఇక్కడ ఇచ్చిన బాక్స్ లో ఏ లెటర్ టా पा टा पट पा टा पट नेक्स्ट खा सॉरी इकड़े एम्प्टी लेटर एम्प्टी इकड़ेमो ब्लैंक इकड़ेमो टा ओके ना इप्पुडु मनं इकड़ टा की बिफोर ए लेटर मनं चूज चेसुकुंटे मनकी वर्ड फॉर्म अवुतुंदि खा खा टा घट खा टा घट नेक्स्ट नेक्स्ट एंटम्मा ब्लैंक इच्चारु लेटर इच्चारु पा रा पर पा रा पर नेक्स्ट एंटम्मा ना रा नर इक्कड़ मनो एम्प्टी गा इच्चिना ब्लैंक लो मनो इक्कड़ इच्चिना क्लोज बॉक्स लो उन्न लेटर चूज चेसुकोनी करेक्ट लेटर पेट्टाली अक्कड़ चाला लेटर्स इच्चारु कदा एदैते एंटी इक्कड़ एम्प्टी गा उन्न दग्गर रासेयोच्चु अनुकुंटे कादु मनकि इक्कड वर्ड करेक्ट गा फॉर्म अय्ये लेटर चूज चेसुकोवाली ओकेना मीकु इक्कड वरकु अर्थमैंदा का ला कल अनेदी एग्जांपुल कि वाळ्ळु इच्चेसारु का ला कल ఇది డిఫరెంట్ డిఫరెంట్ లెటర్స్ కాదమ్మా మనకి బ్లాంక్ అన్నమాట ఇది కలిపి చదవడమే మనం ఓకేనా విడివిడిగా ఇచ్చారు కదా మీకు మరి అది లెటర్ లెటర్ చదవాల కాదు ఇది కలిపి చదవకూడదు వాళ్ళు ఇచ్చిన బ్లాంక్ అలా ఇచ్చారు ఓకేనా కలిపి చదవడమే క ల కల్ జ గ జగ్ ప ట పట్ ఘ ట ఘట్ ప ర పర్ న ర నర్ ఓకేనా కలిపి చదవడమే కాకపోతే వాళ్ళు బ్లాంక్ కింద ఇవ్వడం కోసం మనం दूर दूर राशा ओके ना अद वर्ड लेटर इच्छा ब्लांक इच्छा अंदर चूज लेटर इक राशी वर्ड नि कल चद टू लेटर तो फॉर्म अब वर्ड चद अर्थम मरस चलें का ला कल जा गा जग पा टा पट खा टा घट पा रा पर ना रा नर ओके ना अंदर ओकसारी रीड चेयंडी फिंगर पेट्टी टेक्स्ट बुक लो ఎవరైనా అంతకు ముందు నోట్ చేసుకున్న వాళ్ళు ఎవరైనా మిస్టేక్ నోట్ చేసుకుంటే మళ్ళీ కరెక్ట్ గా నోట్ చేసుకోండి అమ్మా ఇప్పుడు కరెక్ట్ ఉన్న వాళ్ళు ఏం టచ్ చేయొద్దు ఎరేజర్ తో రబ్ చేయొద్దు నెక్స్ట్
కింద సెక్షన్ చూడండి నాన్న మీకు తెలుసు కదా మీకు ఆల్్రెడీ మీరు ఇది కూడా ఫిల్ చేశారు ఎవరైనా మిస్టేక్ రాసి ఉంటే ఎరేజర్ తో రబ్ చేసి కరెక్ట్ చేసుకోండి లేకపోతే ఎవరు టచ్ చేయొద్దు ఫింగర్ పెట్టి చూడండి మీరు ఒకసారి ఫస్ట్ లెటర్స్ ఇచ్చారు మిడిల్ లో ఉండే ఒక లెటర్ ఇచ్చారు దానికి లైన్స్ డ్రా చేశారు అంటే ఏంటి మనం ఈ లెటర్ తో ఈ లెటర్ ని కలిపి రాయాలన్నమాట ఇక్కడ ఆల్్రెడీ బ్లాంక్స్ ఇచ్చారు కదా ఓకేనా మనకి ఎలా కలిపి రాయాలో మీకు తెలుసు కదా మ్యాచ్ చేసి రాయడం త న తన్ ఫస్ట్ బ్లాంక్ లో రాయాలి త న తన్ ఆ ఫస్ట్ ఇది రాయొచ్చులే ఇక్కడ థర్డ్ ఇది రాయొచ్చు అట్లా కాదు త దగ్గర త న తన్ త న తన్ ఓకేనా ఇది తీసుకొచ్చి ఇక్కడ రాయడం ఇది ఇక్కడ రాయడం చేయండి నెక్స్ట్ ధ న ధన్ ధ న ధన్ మా చూడండి ధాకి ధాకి డిఫరెన్స్ తెలుసు కదా మీకు ఓకే ఫ న ఫన్ ఫ న ఫన్ మళ్ళీ ఇచ్చిన లైన్ ని మళ్ళీ సిరర్ ఎక్కడ డ్రా చేయండి నో ప్రాబ్లం వ న వన్ వ న వన్ లాస్ట్ ని మీరు ట్రై చేయండి మీకు తెలుసు కదా నెక్స్ట్ ది ఏమవుతదమ్మా జ న జన్ జ న జన్ చూడండి త న తన్ ధ న ధన్ ప న ఫన్ వ న వన్ వ న వన్ జ న జన్ ఓకేమా జ న జన్ నెక్స్ట్ ఇది చూడండి ఇది ఫినిష్ అయిన తర్వాత ఇది చూడండి క ల కల్ का ला कल फा ला फल फा ला फल जा ला जल जा ला जल भा ला बल बा ला बल हा ला फल हा ला फल ఏమో ఒకసారి అందరూ ఫింగర్ పెట్టి నేను చెప్తూ ఉంటాను ఓరల్ మీరు చదవండి ఓకేనా త న తన్ అందరూ ఫింగర్ పెట్టాలి మీ బుక్ లో ధ న ధన్ ఫ న ఫన్ వ న వన్ జ న జన్ క ల కల్ ఫ ల ఫల్ జ ల జల్ బ ల బల్ హ ला फल हा ला फल ओके अम्मा मेरे ఏం చేస్తారంటే ఇది ఒకసారి డబ్బుక్ లో మీరు కూడా ఇలాగే ఎంటీగా రాసుకొని ఆల్్రెడీ మనకి ఎలా ఇచ్చారో అలా రాసుకొని మీరు చూడకుండా ఒకసారి మీరే ఫిల్ చేయండి డబ్బుక్ లో ఓకేనా మీరు కరెక్ట్ రాశారా లేదా మీకు మీరే చెక్ చేసుకోండి ఓకే అందరూ ఫింగర్ పెట్టి ఓరల్ చదివారమ్మా నెక్స్ట్ నెక్స్ట్ ఇంకా ఉంది కదా ఎక్సర్సైజ్ లో నెక్స్ట్ ఏం ఇచ్చారు నెక్స్ట్ చిత్రం కి నామ్ లిఖియే పిక్చర్స్ ఇచ్చారు అక్కడ ఇది కూడా పేజ్ నంబర్ 8 లోనేనమ్మా కింద పిక్చర్ ఏం ఇచ్చారు ఫస్ట్ పిక్చర్ చూడండి హౌస్ ఏ హౌస్ హౌస్ ని హిందీలో ఏమనాలి హౌస్ ని హిందీలో ఏమనాలి ఏమంటారు హౌస్ ని తెలుగులో ఏమంటారు హౌస్ ని ఇల్లు ఓకేనా మిల్క్ తాగుతారు కదమ్మా బూస్ట్ హార్లిక్స్
only. Next, a bus. Bus. Meeru vere ooru ellalanna latte school ki vache vallu vallandaru use chestara. Next, a chariot. फिंगर चूँ मिस्टेक सर हाउस हाउस हिंदी घर जा ला जल नेक्स्ट फ्रूट्स फ्रूट्स तिंटार कदा मीरू अन्नी फ्रूट्स तिंटारा ओके फ्रूट्स नेम अंटारु फल फा ला फल फ्रूट्स नेम अंटारम्मा फा ला फल ओके नेक्स्ट कप ए कप कप नेम अंटारु कप का पा कप ओके नेक्स्ट ए बस बस नेम अंटारु बा सा बस बा सा बस ए बस नेक्स्ट ए चारियट रथ चारियट रथ मत ता चूडंडी सेकंड टाइम ला रासानो रथ ఒకసారి చూడండి మళ్ళీ ए हाउस घर वाटर जल फ्रूट्स फल ए कप कप ए बस बस ए चारियट रथ रथम అంటం కదమ్మా रथ ఓకేనా అందరూ కరెక్ట్ రాసుకున్నారో లేదో చెక్ చేసుకోండి రాసిన వాళ్ళైతే ఏమి టచ్ చేయొద్దు ఒకసారి ఓరల్ గా చదవండి నెక్స్ట్ రఫ్ బుక్ లో ప్రాక్టీస్ చేయాలమ్మ అందరూ ఓకేనా మీకు లెటర్స్ ఐడెంటిఫికేషన్ రావాలి అందుకోసం మీరు ప్రతి ఒక్కరు రఫ్ బుక్ లో నోట్ చేసుకోవాలి మీకు మీరే ప్రాక్టీస్ చేయాలి ఓకేనా మేము ఎగ్జామ్ కండక్ట్ చేసినప్పుడు మీకు ప్రాక్టీస్ కోసం ఉంటది ఓకేనా అంత ముందు క్లాసులు వినని వాళ్ళు తప్పకుండా ఈ రివిజన్ క్లాసెస్ అనేవి వినాలి ఎవరు నెగ్లెక్ట్ చేయొద్దు ఓకేనా అందరూ రఫ్ బుక్ లో ప్రాక్టీస్ చేయండి ఓకేనా థాంక్యూ బై